అందరికీ నమస్కారం అండి. ఆనందంగా జీవితాన్ని ఆస్వాదించటానికి అమ్మ మాటకు స్వాగతం. మన కొత్త ఇంటి దగ్గర గేట్లు పెట్టేసిన తర్వాత ఈ ఆవరణలోకి ఆవులు రావటం తగ్గిపోయిందండి. అంటే బయట ఉంటున్నాయి, లోపలికి రావట్లేదు. ఎందుకంటే రెండు వైపులా గేట్లు పెట్టేశాం కాబట్టి వాటికి వీలవ్వట్లేదు. నేను ఈరోజు అక్కడికి వెళ్ళేసరికి ఒక తల్లి బిడ్డ అక్కడ గేట్లో నిలబడి ఉన్నాయండి. వాటిని చూసి ఆనందంగా లోపలికి పిలిచాను. చెంగని ఎగురుకుంటూ లోనకి వచ్చేసరికి భలే సంతోషంగా అనిపించిందండి. దా దా దామా ఇంట్లో తెలగపిండి దా. మీకు గోవులంటే అంత ఇష్టం కదా, ఒక ఆవుని పెంచుకోవచ్చు కదా మీరు కొనుక్కుని అని ఎవరన్నా అనుకోవచ్చు. చాలామంది కామెంట్స్ కూడా అప్పుడప్పుడు పెడుతూ ఉంటారు. లేదండి, మేము గోవుని కొనుక్కోము. ఎందుకంటే దానికి ఒక పెద్ద కారణమే ఉన్నదండి. మీ అందరికీ గుర్తుండే ఉంటుంది, మనం ఈ ఇల్లు స్టార్ట్ చేసినప్పుడు, గోడలు స్టార్ట్ చేసిన ముందు రోజు ఇక్కడ గోవు ఈనింది. దానికి చాలా సంబరపడిపోయాను. 3 రోజుల పాటు ఆ గోవుకి సేవ చేశాను. అన్నీ నేనే సొంతంగా చేశాను. తర్వాత గో పేరంటం కూడా చేశాను. అయితే ఎవరో ఒకళ్ళిద్దరు కామెంట్స్ కూడా పెట్టారు. ఏంటి ప్రతి చోట జరిగేదే ఈ గోవు ఏనటం అనేది, దానికి ఇంత విశేషం చెయ్యాలా, ఇంత వీడియోలు చెయ్యాలా అని చెప్పి. నిజంగా అది మా ఇంటికి ఒక గొప్ప విశేషం అండి. అది నేను ప్రస్తావించకపోవటానికి కారణం ఏంటంటే, అది అంతకుముందు జరిగింది అంత సంతోషించే విషయం కాదు. అందుకనే నేను ఎప్పుడూ దాని గురించి ప్రస్తావించలేదు. కానీ గోవులు ఎక్కువ మా ఇంటికి రావటం, ఈ గోవు ఏనటం, గోవుని ఎందుకు కొనుక్కోము అనేది కొంచెం మీకు క్లారిటీ కూడా రావాలి అని అంటే నేను ఆ విషయం తప్పకుండా చెప్పాల్సి ఉంటుందండి. గోవులకి మాకు ఉన్న అనుబంధం ఇప్పుడుది కాదండి. ఈ ఆవరణలోకి అంటే మా అత్తమామలు మేము ఉన్నప్పుడు ఉన్న స్థలం అండి ఇది. అందులోనే నేను ఇప్పుడు ఇల్లు కడుతున్నా. ఇప్పుడు మేమున్న ఇల్లు, నేను కొనుక్కున్న ఇల్లు. ఆ ఇంటికి ఒక్కరోజు కూడా మానకుండా గోవులు వస్తూనే ఉంటాయి, మీకు తెలుసండి. ఈ ఇంట్లో ఎక్కువ పాడి ఉండేదండి అత్తయ్య వాళ్ళు ఉన్నప్పుడు. ఎందుకంటే మా అత్తగారు వాళ్ళు ఎక్కువ అన్నదానాలు అవి చేస్తూ ఉండేవాళ్ళు అనమాట. పిల్ల పాపలో తాగటానికి అంతా కూడా పాడి ఎక్కువ మెయింటైన్ చేసేవాళ్ళు అత్తయ్య గారు. ఇక పాడి మెయింటైన్ చేయటం అంటే ఏదో గేదెలను కొని పెట్టేయటం అలా కాదండి. మహారాజు పోషణ అంటారు చూడండి, అలాగనమాట. మంచి మేలు జాతి గేదెలు ఉండేవి. ఆవులు ఎప్పుడూ లేవండి, గేదెలు ఉండేవి. సరే, అత్తయ్య గారు ఒకసారి ఆవును కొనాలి అని అనుకున్నారంట. అని ఎందుకు అంటున్నానంటే, ఈ విషయం జరిగినప్పుడు నేను లేనండి. 1984 నా పెళ్ళికి ముందు జరిగిన విషయాన్ని మీకు చెప్తున్నానమాట. అత్తయ్య గారు ఎప్పుడు ఆ విషయాన్ని చెప్పి బాధపడుతూ ఉండేవారు. సరే, ఆ బాధించే విషయం మన అందరితో ఎందుకు షేర్ చేసుకోవటం అని అనుకున్నా, కానీ చెప్పాలనిపించే ఈ విషయం ఈరోజు చెప్తున్నాను అనమాట అండి. సరే, గేదెలే ఉన్నాయి ఇప్పటి వరకు. ఒక మంచి మేలుజాతి గోవును కొందాము అని చెప్పి 1984లో ఒక జెర్సీ ఆవుని 40,000 పెట్టి కొన్నారంటండి. అంటే అది ఎంత ఖరీదైన ఆవో మీకు అర్థమైపోయి ఉంటుంది. సూడి ఆవుని కొన్నారంట. ఇక ఆ ఆవు కోసం అని చెప్పి చక్కని షెడ్ వేయించారు ప్రత్యేకించి. లోన ఫ్యాన్ కూడా పెట్టారంటండి. ఇప్పుడైతే గోశాలలో ఫ్యాన్లు అవి పెడుతున్నారు. 84లో అప్పుడు ఫ్యాన్లు పెట్టడం అవి ఏమీ లేదండి. మా అత్తయ్య గారు దానికోసం నన్ను ఫ్యాన్ కూడా పెట్టారంటండి. అలానే దోమలు అవన్నీ కుట్టకుండా మంచిగా నెగడు వేయించి పెట్టడం. ఇంకా ఒక్క సపర్య కాదండి, అన్ని సపర్యలు చేసేవాళ్ళంట. ప్రత్యేకించి వెటర్నరీ డాక్టర్ ప్రతి వారం వచ్చి గోవును చూసి వెళ్తూ ఉండేవాళ్ళంటండి. అప్పటి వరకు గేదెలతో పాడి తీసుకుంటున్నా, ఎప్పుడు పొలం కొనాలి అనే ధ్యాస అత్తయ్య గారికి ఎప్పుడు రాలేదంటండి. గోగ్రాసం కోసం అని చెప్పి ఆవు కోసమని 2 ఎకరాల పొలం కూడా కొన్నారటండి. ఇక చుట్టుపక్కల వాళ్ళైతే ఇదేంటి, ఒక ఆవు కోసం ఫ్యాన్ పెట్టడం ఏంటి, పొలం కొనటం ఏంటి అని ఆశ్చర్యంగా చెప్పుకుని అందరూ చూడటానికి వచ్చేవాళ్ళంట. ఏంటి ఆ గోవు విశేషం, ఇంత ఖరీదు పెట్టి కొన్నారంట, 40,000 పెట్టి కొన్నారంట అని వచ్చి చూసి, పెద్ద పొదుగుతో ఉన్న ఆ గోవును చూసి, అబ్బా ఎంత పొదుగుందో, ఎన్ని పాలిస్తుందో ఈ గోవు అని చెప్పి
చాలా ఆనందంగా దాన్ని చూసి వాళ్ళంట. ఇక వెటర్నిటీ డాక్టర్ అయితే ప్రతి వారం వచ్చి గోవుని చూసి వెళ్ళటం, అంత బావుందా లేదా అని చెప్పి చూసి వెళ్ళటం ఇవన్నీ జరుగుతూ ఉన్నాయండి. ఆఖరికి ఈ గోవు ఈనే శుభముహూర్తం రానే వచ్చిందండి. అది ఆ గోవు ఈనిన వెంటనే మంచి దూడని ఈనిందంటండి. ఈనిన వెంటనే చతికిల పడిపోయిందంట, కూలబడిపోయిందంటండి. అంటే వాతం కమ్మేసిందంట ఆ గోవుకి. ఇక దాన్ని లేపటం ఎవ్వరి వల్ల కాలేదంటండి. మాయ కూడా పడలేదంట. చతికిల పడిపోయిందంట. ఇక చాలా కంగారు పడిపోయారంటండి. అసలు ఈనేటప్పుడు ఇక వెటర్నిటీ డాక్టర్ అయితే అక్కడే ఉన్నారంట. ఎన్ని చేసినా సరే 4 రోజుల పాటు ఆ గోవు లేవలేదంటండి. ఇక అప్పుడప్పుడే జెండు బాము వస్తూ ఉన్నదంటండి. జెండు బాము వచ్చిన కొత్త అవి పెద్ద పెద్ద ప్యాకులు తెప్పించేసేసి వేడి నీళ్ళలో, మరిగే నీళ్ళలో ఈ జెండు బాముని కలిపి ఆ ఆవు కాళ్ళకి మర్దనాలు చేసి, వేడి నీళ్ళతో కాపడాలు పెట్టి మర్దనాలు చేసి, ఇంకా దానికి ఎన్ని సేవలు చేయాలో అన్ని సేవలు చెయ్యంగా 4 రోజుల పాటు అది అలా పడుకునే ఉన్నదంటండి. దాన్ని చూసి ఇంటిల్లిపాది తెగ మనస్తాపం చెందారంటండి. ఇక అందరికీ ముద్ద దిగలేదంటండి. ఒక ఏదో తిండి నీరు లేకుండా ఆ గోవునే చూస్తూ ఉన్నాము అని అత్తయ్య గారు చెప్తుంటేనే ఎంతో బాధగా అనిపించేదన్నమాట మాకు. ఎట్టకేలకు 4 రోజుల తర్వాత 5వ రోజుకి లేచి నిలబడిందంటండి. కానీ ఏ పర్పస్ కోసం అయితే మా అత్తగారు ఆ గోవుని కొన్నారో, బోల్డన్ని పాలిస్తుంది అని కొన్నారో, ఆ పర్పస్ అయితే నెరవేరలేదండి. ఆ ఆశ తీరలేదు. చాలా తక్కువ పాలు ఇస్తూ ఉన్నదంటండి గోవు. 40,000కి కొన్న గోవుని 7,000కి అమ్మేశారంటండి. అంటే మీకు అర్థమైపోయి ఉంటుంది దాని పాల దిగుబడి ఎంతలాగా తగ్గిపోయిందో. కాకపోతే దూడని మాత్రం 25,000కి అమ్మారంటండి. అది కొంతలో కొంత నష్టాన్ని అయితే పూడ్చగలిగింది, కానీ ఈ గోవు వల్ల కలిగిన బాధని మాత్రం అసలు మరిచిపోలేకపోయారంట. వెంటనే ఆ గోవు కోసమని కొన్న పొలాన్ని కూడా అమ్మేశారంటండి. ఇక ఆ తర్వాత నుంచి కూడాని ఒక్కొక్కటిగా అనుకోని పరిస్థితులు చాలా జరిగిపోయినాయి అంటండి ఇంట్లో. అంటే అది ఒక చెడు దుష్టాంతంలాగా మిగిలిపోయింది ఆ గోవు అలా చతికిలి పడిపోవటం అనేది. ఆ తర్వాత మా అత్తగారు పొలం ప్రసక్తి కానీ, గోవుల ప్రసక్తి కానీ తేలేదు. నెమ్మదిగా పాడిని కూడా తీసేశారండి తర్వాత అంతా కూడా. అప్పటి వరకు నిత్య కళ్యాణం పచ్చతోరణంలాగా వెలుగొందిన ఆ ఇల్లు ఒక్కొక్కటిగా ఇబ్బందులు పాలవటం ప్రారంభించిందంటండి. ఆ మాట చెప్పినప్పుడల్లా అత్తయ్య గారు చాలా బాధపడుతూ ఉండేవారనమాట. మన కొత్త ఇల్లు పనులు ప్రారంభించిన వెంటనే గోవుమాలక్ష్మి వచ్చి ఈనింది. అదేమి ఆ గోవుని మనం తీసుకురాలేదు, దాని పాటిని అది వచ్చింది. తెల్లవారుజామున వచ్చి దాని పాటిని అది ఈనింది. అప్పుడు నేను చాలా సంతోషంగా గోవు పేరంటం చేశాను. ఆ గోవుకి నా స్వహస్తాలతో నేను సేవ చేశాను, పాలు తీశాను, పేడ తీశాను, అన్నీ చేశానండి. చాలా సంతోషించి వీడియోలన్నీ కూడా మీకు అప్లోడ్ చేశాను. ఎందుకు నేను అంత సంతోషపడ్డాను, ఎందుకంత సంబరపడ్డాను అనేది ఈ విషయం విన్న తర్వాత మీకు అర్థమయ్యి ఉంటుందండి. అంటే ఒక బాధపడే అంశాన్ని నేను అంత షేర్ చేసుకోను మీతోటి, కానీ ఇది చెప్పాలనిపించే చెప్తున్నానండి. ఎందుకు గోవుల్ని కొనము మేము అనేది. ఎందుకంటే అత్తయ్య గారు గోవుని కొని అంత బాధపడ్డారు, అంత సతమతం అయిపోయారు. కాబట్టి ఇంకా అప్పటి నుంచి గోవుల ప్రసక్తే తేలేదటండి అత్తయ్య గారు. మేము కూడా ఇక గోవుని కొనే ప్రసక్తి అంటూ మళ్ళీ మేము పెట్టుకోలేదు. కానీ భగవంతుడి దయ వల్ల గోవు సేవ చేసే భాగ్యం మాత్రం నాకు కలుగుతోంది. ప్రతిరోజు మన ఇంటికి వచ్చే గోవులు 1 కాదు, 2 కాదు, 3 కాదు, 5 కాదు, 10 కాదు, ఎన్ని వస్తూ ఉంటాయంటే ఒక్కో రోజు 20 గోవులు కూడా వస్తాయండి. వాటి కోసం రకరకాల గ్రాసాలన్నీ తెచ్చి ఉంచుతాము. ఆనందంగా వాటికి గోసేవ చేసుకుంటూ ఉంటాను. ఇంత భాగ్యాన్ని ప్రసాదించిన ఆ భగవంతునికి ఎన్ని పూజలు చేసినా తక్కువే అనిపిస్తుందండి. అంతెందుకండి, ఇక్కడ మన ఇంటి దగ్గర ఆహారం తింటాయి, కొత్త ఇంటి దగ్గరికి మేము వెళ్తుంటే మా వెనకాలే వస్తాయండి. అక్కడే పడుకుంటాయి, అక్కడే తిరుగుతూ ఉంటాయి. అసలు అన్నిటికీ మించి అండి, మన కొత్త ఇల్లు స్టార్ట్ చేసినప్పుడు
గోవు ఈనటం అన్న విషయం మాత్రం అండి చాలా ఆనందించే విషయం. అలానే ఆ గోవుని తీసుకువెళ్ళిపోతుంటే మాత్రం చాలా బాధపడిపోయానండి. అత్తయ్య గారు ఏ ఇంట్లో అయితే గోవు ఈనినప్పుడు అంత బాధపడ్డారో, అదే ఇంట్లో గోవు ఈని అంతకు 100 రెట్ల ఆనందాన్ని ఇచ్చిందండి. అంటే ఇది ఒక శుభ సూచకంగా కూడా నేను భావించాను. అందుకనే ఆ గోవు బిడ్డతో సహా యజమానులు తీసుకెళ్ళిపోతుంటే అంత బాధపడ్డాననమాట అండి. కానీ ఎవరికి చెందినవి వారికి అప్పచెప్పేయాలి కదండీ! కాకపోతే నాకు ఎటువంటి బెంగ లేకుండా రోజు గోవులు వస్తూనే ఉంటాయి. ఒక 10 రోజుల తర్వాత వెంటనే మళ్ళీ ఆ తీసుకువెళ్ళిపోయిన గోవు కూడా వస్తూ ఉన్నాదండి. అంతెందుకండి మన గృహప్రవేశానికి కూడా ఆవిడే బిడ్డతో సహా వచ్చింది కదండీ! చెంగున ఇంట్లోకి అడుగు పెట్టేసరికి మహదానందం అయిపోయిందండి. అత్తమ్మగారు పడిన బాధకి విరుగుడుగా ఇన్ని గోవులు మన ఇంటికి వస్తున్నాయా అని కూడా నాకు అనిపిస్తూ ఉంటుందండి. వీటన్నిటి గురించి వీడియోలు చేసి మీకు సమర్పించటం మాత్రం, మీకు ప్రజెంట్ చేయటం మాత్రం నాకు చాలా చాలా సంతోషంగా అనిపిస్తూ ఉంటుందండి. ఈ గోవులు వచ్చినప్పుడు నేను ఎంత ఆనందపడతానో, మీ అందరికీ ఇది చెప్పేటప్పుడు కూడా అంతకు 100 రెట్ల ఆనందం నేను పొందుతూ ఉంటానండి. ఈ గోవులన్నీ కూడా మా ఇంట్లో సభ్యుల్లాగా అయిపోయినాయి. నా జీవితంలో ఒక పార్ట్ అయిపోయినాయండి ఇవన్నీ కూడాని. అలానే నా వీడియోస్‌లో కూడా ఇవన్నీ ఒక పార్ట్ అయిపోయినాయండి. మీ అందరికీ ఇవన్నీ షేర్ చేసుకుంటుంటే నాకు చాలా హ్యాపీగా అనిపిస్తోందండి. ఈ రోజుకైతే ఇదే అండి వీడియో. మరో మంచి వీడియోతో మళ్ళీ కలుస్తాను. అప్పటి వరకు బాయ్ అండి.